హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. మీరు మీ గ్రూప్ లీడ్స్ అడ్మిన్స్ ఎవరైనా ఉంటే క్లాస్ స్టార్ట్ అయిందని పెట్టండి మీ గ్రూప్స్ లో. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. మీరు రిపీట్ చేయొచ్చు. హరే కృష్ణ. ఎవరు రిపీట్ కూడా చేయడం లేదు? క్లాస్ లో ఉన్నారా లేదా? మాతాజీ హరే కృష్ణ. హరే సారీ కృష్ణ. మాతాజీ హరే కృష్ణ. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ అందరికి. సో చైతన్య చరితామృతంలో ఈరోజు 5వ అధ్యాయం చూద్దాము. ఓకే, సో ఈ 5వ అధ్యాయంలో సెకండ్ క్లాస్ స్టార్ట్ అయిందని పెడుతున్నాను. ఓకే, హరే కృష్ణ. సో ఈరోజు ఈ అధ్యాయంలో సాక్షి గోపాలుడి యొక్క కొన్ని లీలలు మనం ఈ అధ్యాయంలో చూడబోతున్నాం. ఎవరి సాక్షి గోపాలుడు అని మరి వెంటనే ఒక డౌట్ వస్తుంది. ఇది భగవంతుడిని ఆ ప్రాంతంలో సాక్షి గోపాలుడు అని పిలిచేవారట. ఎక్కడో ఏమిటో చూద్దాము. సో భక్తి వినోద ఠాకూరు
మరి ఆయన ఇచ్చినటువంటి ఉమ్, ఆ, ఆయన ఇచ్చిన వ్రాసిన గ్రంథం ఒకటి ఉన్నదని చెప్పుకున్నాం, అమృత ప్రవాహ భాష్యం అని చెప్పేసి. అందులో నుండి విషయాలను తీసుకుని ఈ ప్రతి అధ్యాయానికి సారాంశాన్ని ఆయన వ్రాసిన ఈ అమృత ప్రవాహ భాష్యం నుంచి తీసుకుని ప్రభుపాద రాయడం జరిగిందనమాట. సో ఈ అధ్యాయానికి ఆయన ఏమని సారాంశం రాశారు అంటే, ఆ యాజపురం అనేటటువంటి ఒక గ్రామాన్ని గ్రామంలో నుండి వెళ్తున్నప్పుడు చైతన్య మహాప్రభు కటక్, ఈ రోజుల్లో కటక్ అంటాం మనం, ఆ రోజుల్లో కటక అనేవారు అదే ఊరిని, ఆ సిటీని ఇప్పుడు కటక్ అంటాం కదా. సో ఆ కటక దేశం నుంచి వెళ్తున్నప్పుడు అక్కడ సాక్షి గోపాలుడు ఆలయం ఉంటుంది కటక్లో. సో అది చూస్తానికి వెళ్ళడం జరిగినప్పుడు ఆ స్థల పురాణం గురించి నిత్యానంద ప్రభు ఆయనకు వర్ణించడం జరిగిందట. సో ఏమని చెప్పారు, ఒకసారి ఒక ఇద్దరు బ్రాహ్మణుడు, ఒక ఆయనేమో వృద్ధుడు, ఒక అతనేమో కొంచెం కుర్రవాడు. సో ఇద్దరు బ్రాహ్మణులు కూడా విద్యానగరం అనే ఊరిలో ఉండేవారు. వాళ్ళు తీర్థయాత్రలకి ఇద్దరు కలిసి వెళ్ళారు. చివరికి వాళ్ళు బృందావనం చేరుకున్నారు ఈ తీర్థయాత్రలు. అప్పుడు ఈ వృద్ధ బ్రాహ్మణుడు ఈ చిన్న వయసులో ఉన్న ఈ బ్రాహ్మణుడు తనకి చేసిన సేవలకు చాలా సంతోషించి, నాకు కుమార్తె ఉన్నది, నీకు ఇచ్చి వివాహం చేస్తాను అని చెప్పడం జరిగింది. సో అది ఈ గోపాల దేవుడి ఆలయంలో భగవంతుడి ముందు చెప్పడం జరిగింది. సో ఆయనే ఈ మాటకు, ఆయన ఇచ్చినటువంటి మాటకు సాక్షి అని చెప్తున్నారు. సో ఆయన సాక్షిగా వ్యవహరించారు. ఆయన ముందు నీకు నా కుమార్తెనిచ్చి వివాహం చేస్తానని ఈయన చెప్పడం జరిగింది. సో ఇద్దరు తిరిగి మళ్ళీ వాళ్ళ ఊరు ఆయన విద్యానగరం అన్నాం కదా, ఆ ఊరికి వెళ్ళిపోయారు. వెళ్ళిపోయిన తర్వాత ఈ వయసులో ఉన్న చిన్న బ్రాహ్మణుడు, మరి పెళ్లి మాట ఏమిటి, మీ అమ్మాయినిచ్చి వివాహం చేస్తామన్నారు కదా అని వృద్ధ బ్రాహ్మణుడిని అడిగినప్పుడు, అక్కడ మరి స్నేహితులు, కుటుంబం వాళ్ళ ఒత్తిడి వల్ల ఆయన ఏమి చెప్పకుండా ఊరుకున్నారు. సో ఊరుకున్నప్పుడు నాకేమి ఇట్లా నీకు మాట ఇచ్చినట్లు నాకు గుర్తులేదు అన్నట్లుగా ఆయన మాట్లాడటం జరిగింది. దాంతో ఈ ఈ రెండవ బ్రాహ్మణుడు మళ్ళీ బృందావనానికి తిరిగి వెళ్ళి అక్కడ గుడికి వెళ్ళి ఆ గోపాల దేవుడికి ఈ తన ఉదంతం అంతా చెప్పుకున్నాడు. ఈ రకంగా మరి ఆయన నాకు ఆ రోజు ఇక్కడ ప్రమాణం చేశాడు, ఇప్పుడేమో ఇలా అంటున్నాడు అని. కాబట్టి అప్పుడు భగవంతుడు ఈ చిన్న భక్తుడి మీద అభిమానంతో అతనితో కూడి తిరిగి వాళ్ళ ఊరైన విద్యానగరం వెళ్ళారట. సో ఆయన వస్తున్నట్లుగా ఈ బ్రాహ్మణుడికి వెనకాల అందెల చప్పుడు వినపడుతూనే ఉందట. అయితే రావడం జరిగింది. అక్కడ పెద్ద మనుషులందరినీ కూడా మరి అందరినీ కొంచెం సమావేశపరిచి ఈ భగవంతుడే సాక్ష్యంగా ఈ ఇతను చేసిన వాగ్దానం గురించి సాక్ష్యంగా చెప్పడం జరిగింది. అప్పుడు ఇంకా అతను ఒప్పుకుని ఆ తర్వాత వివాహం చేయడం జరిగిందనమాట. తర్వాత ఆ దేశం రాజు కూడా అక్కడ గోపాల దేవుడికి ఒక ఆలయం కట్టడం జరిగింది అని అక్కడ స్థల పురాణం. ఆ తర్వాత అంతేకాకుండా ఇంకొక చిన్న పురాణం కూడా ఉన్నదట ఆ స్థలానికి. ఇది ఒక స్టోరీ అయితే ఇంకొక స్టోరీ కూడా ఉంది. ఏమిటంటే పురుషోత్తమ దేవుడు, పురుషోత్తముడని ఒక గొప్ప రాజు ఉండేవాడు ఒరిస్సా నగరంలో. ఆయన విద్యానగర రాజు వల్ల పరాభవింపబడ్డాడట. ఏమని, నీవు అంటే ఆయన కుమార్తెను వివాహం చేసుకుంటానని ఈయన అడిగినప్పుడు ఈ పురుషోత్తమ దేవుడు, ఈ విద్యానగర్ రాజు ఏమన్నాడంటే, నువ్వు ఆ జగన్నాథుడికి ఊడుస్తూ ఉంటావు, ఆయన గుడి అది, నీకు నా కుమార్తెనిచ్చి నేను చేయను అని చెప్పి. అప్పుడు జగన్నాథుడి సహాయంతోనే ఈ పురుషోత్తముడి మీదకి దండెత్తి వెళ్ళి ఆయన్ని ఓడించి ఆయన కుమార్తెను వివాహం చేసుకోవడం జరిగింది అని చెప్పి చెప్తున్నారు. సో అదొక పురాణం. కాబట్టి ఈ రకంగా ఎందుకు అంటే, మరి పురుషోత్తమ దేవుడు అనే రాజు ఎంతగానో సేవ చేసేవాడు ఈ జగన్నాథుడికి. అందుకని ఆయన ఆ రకంగా ఆ భక్తుడికి సహాయపడటం జరిగింది అని చెప్పి ఆయన్ని అక్కడ కటక ఆయన తీసుకువచ్చి ఆ పురుషోత్తమ దేవుడు అక్కడ
ఈ ఆలయం అది పెట్టినట్లుగా ఇంకొక స్థల పురాణం ఉన్నదట. సో ఇవన్నీ నిత్యానంద ప్రభు చైతన్య మహాప్రభుకి చెప్పిన తర్వాత ఆయన గోపాల దర్శనం చేసుకుని ఎంతగానో తన్మయత్వంతో ఆనందంతో ఆ కటక నుండి భువనేశ్వర్కు వెళ్ళారు. ఆ భువనేశ్వర్లో శివాలయానికి దర్శనం చేసుకున్నారు. అలాగే కమలాపురం తర్వాత మెల్లగా ఆయన కమలాపురం అనే ప్రాంతానికి వెళ్ళి అక్కడ భార్గీ నదీ తీరంలో మళ్ళీ ఇంకొక శివాలయాన్ని దర్శనం చేసుకున్నారట. దర్శనం చేసుకునే ముందు తన ఈ సన్యాసం తీసుకున్నప్పుడు వాళ్ళకు ఒక దండం లాంటిది ఉంటుంది, ఒక కర్ర లాంటిది. అది నిత్యానంద ప్రభుకి ఇచ్చి ఈయన శివాలయంలోకి వెళ్ళడం జరిగింది. అయితే నిత్యానంద ప్రభు మరి ఎందుకనో గానీ ఆ దండాన్ని ముక్కలు చేసి ఆయన ఆ భార్గీ నదిలో పెట్టేశారు. అక్కడ వాళ్ళు ఆధారనాల అనేటటువంటి ప్లేస్ లో ఉన్నారు ఆ భార్గీ నది తీరంలో. అక్కడ చేయడంతో దాంతో చైతన్య మహాప్రభు తిరిగి వచ్చి మరి ఈ సన్యాసికి ఉండవలసిన దండ లేదు అనే కోపంతో ఇక నిత్యానంద ప్రభువుని అక్కడ వదిలి ఆయన ఒక్కరే జగన్నాథుడి ఆలయం చూడటానికి వెళ్ళారు అని చెప్పి ఈ అధ్యాయంలో జరిగిన విశేషాలు ఇలా క్లుప్తంగా వివరించారనమాట. అది ఈ అధ్యాయంలో జరిగింది. సో ముందుగా ఎప్పటి వల్లనే మరి భగవంతుడికి సాక్షి గోపాలుడికి కూడా వందనాలు చెప్తూ చైతన్య మహాప్రభువుకి నిత్యానంద ప్రభువుకి కూడా వందనాలు అర్పిస్తూ ఆయన అధ్యాయాన్ని ప్రారంభిస్తూ కృష్ణదాస్ కవిరాజు ఈ వరాహ దేవుడి ఆలయంలో ఆయన ఏ రకంగా నృత్యం చేసింది అదంతా కూడా వర్ణిస్తూ ఆ రాత్రి ఆ ఆలయంలో గడిపి ఆ తర్వాత కటకం వెళ్ళి అక్కడ గోపాల దేవుణ్ణి చూడటం జరిగింది. అప్పుడు ఆ గోపాల దేవుడి ఆ సౌందర్యానికి ఆయన చాలా ముగ్ధుడయ్యారట. ఆ తర్వాత అక్కడ కూడా ఆయన కీర్తన నృత్యం అవన్నీ చేసిన తర్వాత ఎంతో ఆనందంతో ఎన్నో ప్రార్థనలు చేసి ఆ రాత్రి మళ్ళీ ఆ గుడిలో గడిపి భక్తులందరితో సహా ఆ తర్వాత మరి గడిపారు. అయితే నిత్యానంద ప్రభు అంతకు ముందు ఆ స్థలాన్ని కట్టకంలో ఉన్న సాక్షి గోపాలుని దర్శించడం వల్ల ఆయన ఈ కథంతా అంతకు ముందు ఊళ్ళో ఉన్న వాళ్ళంతా చెప్పబట్టి ఆయన విన్నాడు. విని ఆయన ఈ కథనంతా కూడా మళ్ళీ చైతన్య మహాప్రభు చెప్పుకున్నారు. అది ఆ కథ ఏమిటి అంటే, ఇలా విద్యానగరంలో ఉన్న ఇద్దరు బ్రాహ్మణులు రావడం, చూడడం, వాళ్ళ తీర్థయాత్రలు ముందు వాళ్ళు గయా, కాశీ, ప్రయాగ ఇవన్నీ ప్రయాణం చేసి చివరికి మధుర వచ్చి, మధుర నుండి ఈ బృందావనంలో ఎన్నో వనాలు ఉన్నాయి కదా, ఆ వనాలన్నీ చూసి చివరికి గోవర్ధనగిరికి వచ్చారట. అక్కడ 12 వనాలు ఉంటాయి కదా, అవి కూడా చూసుకుని చివరికి బృందావనం వచ్చి అక్కడ పంచక్రోశి బృందావనం అక్కడ గోవింద అనే టెంపుల్ గుడి ఉన్నది. సో అక్కడ మరి వాళ్ళు ఈ గోపాల దేవుణ్ణి పూజలు అవి చేశారు. తర్వాత యమునా నదిలో స్నానం చేసి అక్కడ కేశీ ఘాట, కాళీయ ఘాట అని చెప్పి ఘట్టాలు ఉంటాయి. సో అవన్నీ అక్కడ స్నానాలు చేసి గోపాల దేవుణ్ణి వాళ్ళు దర్శించడం జరిగింది. ఆలయంలో విశ్రాంతి తీసుకున్నారు. వాళ్ళు అక్కడ ఆలయంలో ఉన్నంతసేపు కూడా వాళ్ళకి ఎంతో సంతోషం కలిగింది. ఎవరు? ఈ ఇద్దరు బ్రాహ్మణులు అన్నమాట. సో ఆ తర్వాత ఈ ఇద్దరులో ఒక ఆయన వృద్ధుడు, ఒక ఆయన మరి కొంచెం వయసులో ఉన్న బ్రాహ్మణుడు, వయసులో చిన్నవాడు అని చెప్పి చెప్పుకున్నాం. సో అప్పుడు నువ్వు నాకు ఇంత సేవ చేసావు కదా, నా కుమార్తెనిచ్చి నేను నా కుమారుడు కూడా నాకు ఇంత సేవ చేయడు, నువ్వు ఇంత చేసావు నాకు, కాబట్టి నీకు నేను ఏమి ప్రతిఫలం ఇవ్వలేకపోతే ఇంక నేను చాలా కృతజ్ఞుడని అయిపోతాను. కాబట్టి మా అమ్మాయిని నీకు నా కుమార్తెనిచ్చి వివాహం చేస్తాను అని అంటే, మీరు చాలా జరగని విషయాల గురించి మాట్లాడుతున్నారు, అది సాధ్యమేనా అని అంటాడు ఈ కుర్రవాడు. అన్నప్పుడు మీరేమో ఎంతో గొప్పవాళ్ళు, ఎంతో తెలివిగల వాళ్ళు, చదువుకున్న వాళ్ళు, మరి మంచి కుటుంబం వాళ్ళు, మేమేదో అంత ఉన్నవాళ్ళం కాదు, నాకంత పెద్ద చదువు కూడా లేదు, ధనము లేదు, కాబట్టి మీ కుమార్తెకి నేను తగ్గవాడిని కాదు అని అన్నప్పుడు, మరి నువ్వు చేసిన సేవకు భగవంతుడు ఎంతో తృప్తి చెందారు. అంటే బ్రాహ్మణులకు సేవ చేస్తే భగవంతుడికే తృప్తి, కాబట్టి నువ్వు ఇంత చేసావు కాబట్టి నువ్వేమీ సందేహించకు
మా అమ్మాయిని నీకు నా కుమార్తెను తప్పకుండా ఇవ్వడం జరుగుతుంది. నేను ఎలాగూ నిర్ణయం తీసుకున్నాను అని చెప్పినప్పుడు, ఈ రెండవ బ్రాహ్మణుడు మీకు మరి భార్య, పిల్లలు వీళ్ళంతా మీ బంధువులు వాళ్ళంతా ఏమంటారో మీరు మరి అదంతా చూసుకోవలసిన అవసరం ఉన్నది. వాళ్ళు ఒప్పుకోకపోవచ్చు. మీకు రుక్మిణి అంటే మరి రుక్మిణి తండ్రి భీష్మకుడు కృష్ణుడికి ఇవ్వాలని అనుకున్నాడు. కానీ మరి రుక్మిణీదేవి అన్న వీళ్ళు వద్దని చెప్తారు కదా, వాళ్ళకి ఇష్టం లేదు. సో అలా జరగొచ్చు అన్నప్పుడు ఈ బ్రాహ్మణుడు నా కుమార్తె వివాహం నా ఇష్ట ప్రకారమే జరుగుతుంది, నన్ను ఆపే అధికారం ఎవరికీ లేదు అని ఆయన అనడం జరిగింది. సో ఈ రకంగా ఇతను అది సాధ్యపడే విషయం కాదేమో అని చెప్పినా కూడా ఆయన తప్పనిసరిగా నేను చేస్తాను అని చెప్పడం. సరే అయితే నిజంగా మీరు అది చెయ్యాలి అనుకుంటే అది భగవంతుడి ముందు ఈ మాట చెప్పమని ఈ బ్రాహ్మణుడు అడగడం జరుగుతుంది. అప్పుడు ఆయన గోపాల దేవుడి ముందు నువ్వు సాక్షిగా నేను ఇతనికి మాట ఇచ్చాను, నీవే సాక్షి అని చెప్పడం జరిగింది. అప్పుడు ఈ రెండో బ్రాహ్మణుడు మరి భగవంతుణ్ణి సంబోధిస్తూ, భగవాన్ మీరే సాక్ష్యం కాబట్టి ఇప్పుడు జరిగిన దానికి నాకేదైనా అవసరం అయితే మీరే సాక్షులుగా ఉండాలి అని ఆయన అనడం జరిగింది. తర్వాత వీళ్ళు ఇంటికి వెళ్ళడం, ఇంటికి వెళ్ళిన తర్వాత మరి ఎవరింటికి వాళ్ళు వెళ్ళిన తర్వాత నేను అంత మంచి పుణ్యక్షేత్రంలో ఇతనికి మాట ఇచ్చానే, ఇప్పుడు ఇది నా భార్య, పిల్లలకు, బంధువులకు అందరికీ ఈ విషయం తెలియజేయాలని చెప్పి అందరికీ చెప్పడం జరుగుతుంది. అయితే మరి వీళ్ళు విన్న తర్వాత ఇంకా వాళ్ళంతా ఇదేమిటి ఇలా చేయడం సరిగ్గా అంటే సరి అయిన నిర్ణయం కాదని వాళ్ళు అనేసరికి మళ్ళీ ఇలా ఇటువంటి విషయాన్ని ఎత్తొద్దు అని వాళ్ళు అనేసరికి ఇంకప్పుడు ఇంకా ఈ బ్రాహ్మణుడికి ఏమి చేయలేక మరి నేను చేసిన మాట ఇచ్చాను మరి ఎలాగూ ఇవ్వక తప్పదు అన్నప్పుడు ఈ బంధువులందరూ నువ్వు గనక ఈ పని చేసినట్లయితే భార్య, పిల్లలు ఏమంటారంటే మేము విషం తీసుకుంటాం అని చెప్పి ఆయనని బెదిరించడం జరుగుతుంది. సో ఒకవేళ మరి నేను ఇవ్వకపోతే ఆయన గోపాలుణ్ణే పిలుస్తాడు. ఆ తర్వాత నా కుమార్తెను మరి బలవంతంగా అయినా తీసుకువెళ్ళడం జరుగుతుంది. ఎందుకంటే ఇక నా ధర్మం అంతా కూడా అనవసరంగా వృధా పోతుంది. అది నేను సరిగ్గా చేస్తే మంచిది, ఎలా అయినా వాళ్ళు తీసుకెళ్ళగలరు, భగవంతుడు అతనికి సాక్ష్యంగా ఉన్నాడు అని చెప్పినప్పుడు కుమారుడు ఏమంటాడు అంటే కానీ భగవంతుడు సాక్షి అవ్వచ్చు, కానీ ఆయన అక్కడెక్కడో ఉన్నాడు కదా, మరి ఇక్కడ లేడు కాబట్టి ఆయన ఇక్కడికి వచ్చి నీకు సాక్ష్యం చెప్తారా అని, నీకెందుకు ఆందోళన అవసరం లేదు నీకు ఆ విషయంలో అని చెప్పి ఆయన కుమారుడు అనడం జరిగింది. కాబట్టి నువ్వు అబద్ధం చెప్పక్కర్లేదు, నేను ఆ మాట అనలేదని అంటే బాగుండదు అనుకుంటే నువ్వు అబద్ధం చెప్పొద్దు, కాకపోతే నాకు గుర్తులేదే నీకు ఈ మాట ఇచ్చినట్లు అనొచ్చు అన్నారు అని కుమారుడు ఒక సలహా ఇవ్వడం జరిగింది. సో నువ్వు ఆ మాట చెప్పు, మిగిలిందంతా నేను చూసుకుంటాను అని ఆ కుమారుడు అన్నాడు. ఇకప్పుడు ఆయనకి పాపం చాలా బాధ అనిపించింది ఈ వృద్ధ బ్రాహ్మణుడికి. కానీ ఇక నిస్సహాయుడైపోయి ఏం చేయాలో తెలియక ఇక భగవంతుడి వైపే ఆయన్నే శరణు వేడాడు. ఏం చేయాలో తెలియడం లేదు గోపాల, మరి నువ్వే నన్ను ఏదో ఒక రకంగా నాకు దారి చూపించాలి అన్నప్పుడు ఇక ఆ తర్వాత మర్నాడు ఈ బ్రాహ్మణుడు రావడం, వచ్చిన తర్వాత మర్యాదగా ఆయనకి నమస్కరించడం, తర్వాత మరి మీరిచ్చిన మాట ప్రకారం మరి మీ కుమార్తెను ఇస్తానన్నారు, మరి ఏమి మీరు ఊరు వచ్చిన తర్వాత ఏమి మాట్లాడడం లేదన్నప్పుడు ఈ బ్రాహ్మణుడు మౌనంగా ఉండడం. ఆ తర్వాత ఆయన కుమారుడు బయటకు వచ్చి నీవు నా సోదరిని వివాహం చేసుకోవాలంటే ఎలా ఉంటుందంటే ఒక మరుగుజ్జు గనక చంద్రుణ్ణి పట్టుకోవాలని ప్రయత్నించడం ఎలా ఉంటుందో అలా ఉంటుంది అని ఇక గట్టిగా మాట్లాడేసరికి ఈ బ్రాహ్మణుడు అక్కడి నుంచి వెళ్ళిపోవడం జరిగింది ఇక భయపడి. సో ఆ తర్వాత ఈ బ్రాహ్మణుని మరి
ఇది అవి ఇతను ఊరులో వాళ్ళందరికీ చెప్పాడు. ఇలా ఇస్తానన్నారు ఆయన. కానీ ఇప్పుడేమో మరి గుర్తులేదంటున్నారు. మరి ఆయన మీరందరూ కొంచెం అడగండి ఆయనని ఈ విషయం అన్నప్పుడు అందరూ అడిగినప్పుడు ఈ బ్రాహ్మణుడు నాకు కరెక్ట్‌గా గుర్తులేదు. సరిగ్గా గుర్తులేదు మరి నేను ఈ మాట ఇచ్చినట్లుగా అని కొడుకు చెప్పిన సలహా ప్రకారం ఆయన పలకడం జరిగింది. దాంతో ఇది ఈ రకంగా అనేసరికి ఇంకప్పుడు మరి నేను తీర్థయాత్రలకు వెళ్ళినప్పుడు మరి ఈ కొడుకు ఆయన కుమారుడు ఇంకా ఏం చెప్పాడు అంటే, మా నాన్నగారు చాలా డబ్బు తీసుకువెళ్లారు ఈ యాత్రలకు. అది చూసి మరి ఇతను ఇలాంటి నిర్ణయం ఇలా మాట్లాడుతున్నాడు. ఏదో ఆయన మాటిచ్చారు అని అంటున్నాడు అని ఈ కుమారుడు చెప్పడం జరిగింది. సో, ఈ రకంగా మా నాన్నగారికి ఏదో మందు పెట్టి ఇలా చెప్పించుకున్నాడు అంటూ అతని మీద నిందలు వేయడం జరిగింది. మా నాన్నగారి ధనం అంతా కూడా తీసుకున్నాడు. వాళ్ళు యాత్రలు చేసేటప్పుడు. హ్మ్. ఇప్పుడేమో మా చెల్లెల్ని వివాహం చేసి ఇచ్చి పెళ్లి చేస్తానన్నారని చెప్తున్నారు. కానీ అదంతా గూడా ఇతను చేసే మాయ అని చెప్పి ఈ కుమారుడు అనడం జరిగింది. ఆ తర్వాత ఆహ్, ఇతను ఈ బ్రాహ్మణుడు ఈ నేను చెప్పేది నిజం, ఆయన చెప్పేది నిజం కాదంటూ ఈయన అనడం. చివరికి ఈ రకంగా వాదులాట్లు అయిన తరువాత ఇక చివరికి ఈ బ్రాహ్మణుడు హ్మ్. ఈ వాళ్ళు తను వద్దని చెప్పడం, అయినా గూడా ఆయన నేనిస్తాను అని ఆయన అనడం ఇదంతా గూడా చెప్పినప్పుడు చెప్పి ఈ గోపాల దేవుడే మాకు సాక్ష్యం. ఆయన ముందే చెప్పారు అన్నప్పుడు ఆహ్, వీళ్ళేమంటారు అంటే ఈ ఈ వృద్ధ బ్రాహ్మణుడు వెంటనే అయితే గోపాల దేవుడు ఇక్కడికొచ్చి సాక్ష్యం ఇస్తే నేను తప్పకుండా మా అమ్మాయిని ఇచ్చి నీకు వివాహం చేస్తాను అని చెప్పి ఆయన అనడం జరిగింది. అప్పుడు అంటే ఈ వృద్ధ బ్రాహ్మణుడు ఏమనుకున్నారంటే ఆయన గనక భగవంతుడు నిజంగా దయామడైతే తప్పకుండా వచ్చి నా మాటను ఆయన నిజం జేస్తాడు. మనసులో ఆయనకి బాధగా ఉంది. మాట ఇచ్చి నేనిలా మాట తప్పడం తప్పు అని ఆయనకు తెలుసు. కానీ కుటుంబం యొక్క ఒత్తిడి వల్ల ఆయన ఏం చేయలేకపోతున్నాడు. కాబట్టి ఆయన ఈ మాట అనడం జరిగింది. ఆయనొచ్చి సాక్ష్యం చెప్తే నేనిస్తాను. మనసులో అనుకున్నాడు. గోపాల నీవు గనక వచ్చి నా మాటని నువ్వైనా నిజం చెయ్యి. నిన్ను శరణు వేడుతున్నాను. వచ్చి సాక్ష్యం చెప్పు వీళ్ళంతా వింటారు అని. అప్పుడు ఈ నాస్తికుడైన కొడుకు అన్నాడు అనుకున్నాడు. గోపాలుడికి ఇక్కడికొచ్చి సాక్ష్యం చెప్పడం అనేది జరుగుతుందా అని అతను గూడా ఒప్పుకుంటాడు. ఒప్పుకున్న తర్వాత అప్పుడు ఈ ఈ ఈ చిన్న ఈ రెండవ బ్రాహ్మణుడు సరే ఇది మీరు కాగితం మీద నాకు ఒక కాగితం మీద రాసివ్వండి. మళ్ళీ మీరు మాట మార్చకూడదు అనన్నప్పుడు, సరే అక్కడ ఉన్న వాళ్ళందరికీ గూడా చెప్తారు. పెద్దలు మీరంతా విన్నారు గదా! మరి ఆయన మరి ధర్మాన్ని పాటిస్తూ సరే ఆయనకి మాట హ్మ్. నిలబెట్టుకోవాలని ఉన్నది. కాబట్టి నేను ఆ భగవంతుడిని సాక్షిగా తీసుకొస్తాను ఆ గోపాలుడిని అని చెప్పి అని అతను అనేసి అనిన వెంటనే కొంతమంది నాస్తికులు ఉంటారు గదా! ఎక్కడైనా వాళ్ళంతా గూడా నవ్వడం మొదలుబెట్టారు. అంటే ఏదో భగవంతుడిని తీసుకొస్తానంటున్నాడు సాక్ష్యానికి అని వాళ్ళకది ఒక నవ్వులాటగా అనిపించింది. ఇంకా కొంతమందన్నారు మరి భగవంతుడు ఎంతో దయామయుడు. ఆయనకిష్టమైతే తప్పకుండానే వస్తారు అని కొందరు నమ్మకం ఉన్నవాళ్ళు అన్నారు. సరే ఇదంతా అయిన తర్వాత ఈ బ్రాహ్మణుడు ఇక బృందావనానికి బయలుదేరాడు. ఎందుకు? గోపాలుడిని అడగడానికి. సో, అక్కడికి వెళ్ళిన తర్వాత అన్ని నమస్కారాలు పెట్టి ఇక భగవంతుడికి మరి నీవు ధర్మమూర్తివి, కరుణామయుడివి కాబట్టి ఇట్లా మరి మేమిద్దరం ఇక్కడ మాట్లాడుకున్న విషయం నీకు తెలుసు.
నాకు ఇప్పుడు వాళ్ళ కుమార్తెని ఏదో డబ్బు కోసం గాని లేదా ఒక ఒక మంచి కుటుంబంలో అమ్మాయిని గాని అటువంటి ఆశ కోసం నేను అడగడం లేదు. ఆ బ్రాహ్మణుడు మాట ఇచ్చి తప్పటం ఆయనకే మంచిది కాదు అనే బాధతో నేను అడుగుతున్నాను అని అని భగవంతుడితో అంటూ, మరి నువ్వు కరుణామయుడివి, నీకు అన్నీ తెలుసు కాబట్టి, నువ్వు సాక్ష్యంగా ఉన్నావు కాబట్టి, దయచేసి నువ్వు వచ్చి అక్కడ సాక్ష్యం నువ్వు మరి చెప్పగలవా అంటే, అప్పుడు భగవంతుడు నువ్వు వెళ్ళు, అందరినీ పిలువు, ఆ పెద్దలందరినీ, అక్కడ అప్పుడు ఆ సమావేశంలో నువ్వు నన్ను తలుచుకున్నప్పుడు నేను అక్కడ ప్రత్యక్షం అవుతాను, వచ్చి నీ యొక్క గౌరవాన్ని కాపాడే విధంగా నేను నీకు సాక్ష్యం ఉన్నాననే విషయాన్ని అందరికీ తెలిసేటట్లు నేను చేస్తాను అని చెప్పినప్పుడు ఈ బ్రాహ్మణుడు, నువ్వు అక్కడ విష్ణుమూర్తిగా 4 చేతులతో కనిపించావు అంటే, నీ మాట నువ్వు అలా కనిపించినా కూడా నీ మాటలు ఎవరు నమ్మకపోవచ్చు, కానీ నువ్వు గోపాలుడు అందుకని నువ్వు గోపాలుడి రూపంలోనే వెళ్ళి నీ అందమైనటువంటి నోటి నుండి నీ వచ్చిన సాక్ష్యం వింటే అందరికీ బాగుంటుంది అని చెప్పి ఇతను అడగడం జరిగింది. సో భగవంతుడు నేను ఒక ఒక గుడిలో ఉన్న మూర్తి ఒక చోట నుంచి ఒక చోటుకి వెళ్ళడం నేను ఎక్కడా వినలేదు అని భగవంతుడు అంటం జరిగింది. అప్పుడు ఈ భక్తుడు, నువ్వు గుడిలో మూర్తివి కాదు, నువ్వు ఆ నందమహారాజు కుమారుడివే స్వయంగాను, కాబట్టి ఆ వృద్ధ బ్రాహ్మణుణ్ణి ఉద్ధరించడానికి, ఆయన మాటను నిజం చేయడానికి నువ్వు ఇంతకు ముందు ఎవరు చేయని పని కూడా నువ్వు చేయగలవు అని అతను అనిన వెంటనే ఈ గోపాలుడు నవ్వి, అయితే విను, నేను నీ వెనకే వస్తాను అని చెప్పి, నువ్వు వెనక్కి తిరిగి నన్ను చూడకు, నువ్వు చూసావంటే నేను ఎక్కడుంటే అక్కడ ఉండిపోతాను, ఇంకా ఆగిపోతాను, కాబట్టి నువ్వు నన్ను చూడకు అని చెప్తాడు. చెప్పిన తర్వాత నీకు తెలుస్తుంది నేను నీ వెనకే వస్తున్నానని. ఎలా అంటే నీకు నా అందెల చప్పుడు వినిపిస్తుంది అని చెప్పి, రోజు 1 కిలో బియ్యాన్ని వండి నైవేద్యం చేసి పెట్టు, ఆ తర్వాత బయలుదేరుతామని చెప్పి చెప్పడం జరుగుతుంది. సో ఆ మర్నాడు బ్రాహ్మణుడు మరి ఈ రకంగా తన ఊరికి బయలుదేరటం, గోపాలుడు ఆయన వెంటే అడుగులో అడుగు వేస్తూ రావడం జరిగిందని చెప్తున్నారు. ఆ తర్వాత అందెల చప్పుడు వినిపించింది. సో బ్రాహ్మణుడికి చాలా తృప్తి పడ్డాడు. సో నా వెనకే వస్తున్నారు అని. ఆ తర్వాత ఆయనకి ఈ రకంగా నైవేద్యం కూడా చేసి పెట్టడం జరిగింది. సో నడిచి చివరికి వాళ్ళు ఆయన యొక్క ఊరు చేరుకున్నారు. అక్కడికి వెళ్ళిన తర్వాత మరి అందరికీ వీళ్ళు వచ్చారు అనే విషయం గనుక నేను చెప్పాను అంటే, ఇంకా 1 సెకండ్, ఒక్క నిమిషం. సో నేను చెప్పాను అంటే మరి ఈ బ్రాహ్మణుడు ఒక్క నిమిషం.
సారీ, హరే కృష్ణ. సో ఈ రకంగా ఈ బ్రాహ్మణుడు వీళ్ళు ఇక్కడికి చేరిన తర్వాత ఇక అప్పుడు ఈ బ్రాహ్మణుడు మరి నేను ఇక్కడ ఉంటే ఈ ఈ ఊరు చేరిన తర్వాత అనుకుంటాడనమాట. ఇప్పుడు ఆయన్ని డైరెక్ట్ గా వీళ్ళందరూ చూడకపోతే చెప్పినా కూడా గోపాలుడు ఇక్కడ ఉన్నాడని చెప్పినా వీళ్ళందరూ నమ్మరు అని అతనికి ఒక ఆలోచన వచ్చింది. అప్పుడు అనుకుని వెనక్కి చూస్తాడు. చూసినప్పుడు గోపాలను చూస్తాడు. అక్కడ భగవంతుడిని చూసి ఆయన చిరునవ్వుతో ఉండటం చూస్తాడు. చూస్తే చూసినప్పుడు ఏం చెప్తారు అంటే, భగవంతుడు నువ్వు ఇంటికి వెళ్ళు, నేను ఇక్కడే ఉంటాను, ఇక్కడి నుంచి నేను కదలను అని చెప్పి అతనికి చెప్పడం జరిగింది. అప్పుడు అతని ఇంటికి వెళ్ళి అందరికీ కూడా ఇక్కడ ఇట్లా గోపాలు నాతో పాటు వచ్చారు అని చెప్పి చెప్పడం, వాళ్ళందరూ ఆశ్చర్యపోయి వాళ్ళంతా మళ్ళీ వచ్చి ఆయన చూడడం, ఆయన అక్కడ నుంచుని ఉండటం చూసి వాళ్ళంతా కూడా భగవంతుడికి మరి వాళ్ళు నమస్కారాలు చేయడం అదంతా చేశారు. ఆయన యొక్క సౌందర్యాన్ని అంటే గోపబాలుడిగా వాళ్ళు చూడటం జరిగింది. సో ఆ తర్వాత ఆయన అక్కడికి స్వయంగా నడిచి వచ్చారన్న విషయం విని వాళ్ళంతా చాలా ఆశ్చర్యపోయారట. ఆ రకంగా చివరికి ఆ వృద్ధ బ్రాహ్మణుడు కూడా వచ్చి మరి దండావత్ ప్రణామం చేయడం జరిగింది. ఆ తర్వాత ఇక అందరూ కూడా ఆయన కుమార్తెనిచ్చి ఈ బ్రాహ్మణుడికి వివాహం చేయడం జరిగిందనమాట. సో మీరిద్దరూ కూడా అప్పుడు భగవంతుడు ఇద్దరు బ్రాహ్మణులతో మీరు ప్రతి జన్మలోనూ కూడా నా సేవకులుగా, నా భక్తులుగా మీరిద్దరు అని ఇద్దరు బ్రాహ్మణుల్ని ఆయన దీవించడం జరిగింది. కాబట్టి ఎందుకంటే ఇద్దరు కూడా మీరు మాట మీద నిలబడాలి అని ఈయన ప్రయత్నం, ఈయన మాట నిలబెట్టాలని ఇతని ప్రయత్నం రెండు కూడా చేశారు. కాబట్టి మీరు ఆ రకంగా ఏదైనా వరం కోరుకోండి అని అంటే ఆ బ్రాహ్మణులు ఇద్దరు నువ్వు ఇక్కడే ఉండు, అప్పుడు అందరూ కూడా నీ యొక్క కరుణ ప్రతి వాళ్ళకి తెలిసి అందరూ కూడా నీ పట్ల భక్తితో ఉంటారు అన్నప్పుడు ఆయన అక్కడే ఉండి ఆ బ్రాహ్మణులు ఇద్దరి యొక్క సేవను అందుకున్నారు అని చెప్పి చాలా మంది అప్పుడు ఆ చుట్టుప్రక్కల దేశాల వాళ్ళందరూ కూడా వచ్చి గోపాలుని చూడడానికి వచ్చారు అని చెప్పి చెప్తున్నారు. సో అప్పుడు ఆ దేశపు రాజు కూడా ఈ విషయం విని ఆయన కూడా వచ్చి గోపాలుని దర్శనం చేసుకుని అక్కడ ఆయనకు ఒక పెద్ద గుడి కట్టించడం జరిగిందట. అది అక్కడ ఆయన సాక్షి గోపాలుడిగా ఈ రోజున ఆలయం ఉన్నదన్నమాట. అది ఆ స్థలం యొక్క పురాణం. ఈ సాక్షి గోపాలుడు మరలా విద్యానగరంలోనే ఉంటూ వాళ్ళ యొక్క సేవలు అందుకుంటూ చాలా కాలం ఉండి ఆ తర్వాత ఈ పురుషోత్తముడనే ఒరిస్సా రాష్ట్ర రాజు ఉన్నాడు కదా, ఈ విద్యానగరం రాజు కుమార్తెను అడిగినప్పుడు ఆయన ఇవ్వననడం, పైగా అతన్ని అవమానించడం, నువ్వేదో ఈ గోపాలుడు సేవ చేస్తూ ఊడుస్తూ ఉంటావు అన్న మాటలు మాట్లాడడం, చివరికి ఆయన గోపాలుడి సహాయంతో మరి అంటే ఈ కటకంలో గోపాలుడి యొక్క ఆలయాన్ని నిర్మించాడు ఎవరు, ఈ పురుషోత్తమ దేవుడు. సో నియమించి అక్కడ ఎన్నో ఆభరణాలు అవన్నీ కూడా భగవంతుడికి చేయించడం జరిగింది. ఆ రాణి గారికి ఒక పెద్ద చాలా విలువైనటువంటి ముత్యం ఒకటి ఉండేదంట, ఆవిడ ముక్కు పుడకలాగా ఆవిడ పెట్టుకుంటూ ఉండేది. అది ఆవిడ చాలా విలువైన ముత్యం దాంట్లో ఉండేది. అది ఆవిడ భగవంతుడికి ఇవ్వాలనుకుని ఆవిడ మరి ఆయనకు ముక్కు మీద మరి ఏమి చిల్లు లేదు కదా పెట్టడానికి, మరి ఉంటే గనక పెట్టుండేదాన్ని అనుకుంది ఆవిడ. అనుకుని ఆవిడ భగవంతుడి ఆలయానికి వెళ్ళినప్పుడు వెళ్ళి మళ్ళీ తిరిగి తన
రాజభవనానికి తిరిగి వచ్చింది. ఆ రాత్రి ఆవిడకు ఒక కల వచ్చిందట. ఆ కలలో భగవంతుడు, నా చిన్నతనంలో మా అమ్మ నాకు చిన్న ముక్కుకి చిన్న ఇది పెట్టడం జరిగింది. అక్కడ ఒక ముత్యం కూడా పెట్టింది. ఆ చిల్లు ఇంకా ఉన్నది. కాబట్టి నీకు కావాలి అంటే నీ ముత్యాన్ని నాకు ఇవ్వచ్చు అని భగవంతుడు చెప్పినట్లు ఆవిడకి కల వచ్చింది. అప్పుడు ఆవిడ భర్తతో ఈ విషయం చెప్పినప్పుడు ఇద్దరు మళ్ళీ వెళ్ళి గుడికి వెళ్ళి ఆ ముత్యం తీసుకుని వెళ్ళడం జరిగింది. అప్పుడు వాళ్ళు చూస్తారు. చూస్తే నిజంగానే ముక్కుకి అక్కడ చిన్న రంధ్రం ఉంటుందన్నమాట. అప్పుడు వాళ్ళ ఆ ముత్యాన్ని దానిలో పెట్టి చాలా ఆనందించడం జరిగింది. ఆ తర్వాత అప్పటి నుంచి గోపాలుడు ఇలా కటక్ నగరంలో ఉన్నారు. అక్కడ కూడా ఆయన సాక్షి గోపాలుడిగా ప్రసిద్ధి నొందారు అని చెప్పి చైతన్య మహాప్రభు ఈ కథ అంతా కూడా విని చాలా సంతోషించి ఆ గోపాల దర్శనం చేసుకుని ఆ తర్వాత ఆయన అంటే అక్కడున్న భక్తులందరికీ కూడా ఆయన గోపాలుడు ఒకే రకంగా ఉన్నట్లు అనిపించిందట. ఇద్దరు కూడా మరి కాషాయ వస్త్రం కట్టుకోవడం, ఇద్దరు కూడా ఒకే రకమైనటువంటి ఆ కళతో ఉండడం వాళ్ళందరికీ కూడా కనిపించింది అని చెప్పి చెప్తున్నారు. సో ఇది స్థల పురాణం. సో నిత్యానంద ప్రభు ఇలా గోపాలుణ్ణి చైతన్య మహాప్రభుని ఇద్దరిని చూసినప్పుడు ఇద్దరి మొహాలు కూడా వీళ్ళవి ఎంతో తేజస్సుతో మరి చంద్రబింబాల్లాగా వెలిగిపోతున్నాయి అని చెప్పి చెప్తున్నారు. కాబట్టి నిత్యానంద ప్రభు ఇలా ఈ మాటలు వాళ్ళు భక్తులు ఒకళ్ళకొకళ్ళు చెప్పుకుంటూ ఈ విషయం వాళ్ళందరూ కూడా చాలా చిరునవ్వుతో చైతన్య మహాప్రభుని చూడటం జరిగింది. ఆయన రాత్రి ఆ ఆలయంలో ఉండి ఆ తర్వాత మళ్ళీ ప్రయాణం అయ్యి వెళ్ళారు. బృందావనదాస్ ఠాకూరు ఇవన్నీ కూడా ఆయన యొక్క భాగవతంలో చైతన్య భాగవతంలో అన్ని వివరించారు. సో దారిలో భువనేశ్వర్లో ఆయన మరి శివాలయం చూడటం, ఆ తర్వాత కమలాపురం వెళ్ళడం, అక్కడ భార్గీ నది లో స్నానం చేస్తూ ఈ సన్యాస దండ ఉంటుంది కదా, అది నిత్యానందులకి ఇచ్చి లోపల శివుడి దర్శనం, కపోతేశ్వరుడు అక్కడ శివుడి పేరు, ఆయన దర్శనం చేసుకుని మరి ఇట్లా ఈ చేసుకోవడానికి వెళ్ళినప్పుడు ఈ నిత్యానంద ప్రభు 3 ముక్కలుగా చేసి దాన్ని నదిలో పడేయడం జరిగిందట. అందుకని ఈ నదిని తరువాత దండభంగ నది అని కూడా దానికి పేరు వచ్చింది ఆ నదికి తరువాత అని చెప్తున్నారు. కాబట్టి ఈయనేమో గుడిలోంచి తిరిగి వచ్చిన తర్వాత గుడిలో ఎంతో ఆనందంతో ఆయన దర్శనం అది చేసుకుని నృత్యం చేసి మరి కీర్తనలు పాడి ఆ తర్వాత ఆ తన్మయత్వంతో ఆయన అక్కడ ఉంటూ తరువాత చివరికి మరి ఆయన అంటే చైతన్య మహాప్రభువులో ఉన్న ఆ తీవ్రమైన భక్తి స్థితిని గురించి చాలా మందికి తెలుసు. ఆయన హీస్ ఫేమస్ ఫర్ దట్ అన్నమాట. భగవంతుని చూసి ఆయన ఒళ్ళు మరిచిన తన్మయత్వంలో ఇలా నృత్యాలు మరి కీర్తనలు చేస్తూ నవ్వుతూ ఒక్కొక్కసారి ఆశ్రువులు అర్పిస్తూ ఇలా ఆయన అంతటి ప్రేమలో ఉండేవారు భగవంతుడి యొక్క ధ్యానంలో ఆ రకంగా అని చెప్పి చెప్తారు. సో అది చెప్తున్నారు. ఆయన ఆ రకంగా ఆ టెంపుల్లో ఆ గుళ్ళో ఆయన ఆ రకంగా కీర్తనలు నృత్యం చేసిన తర్వాత ఈ గుడి 6 మైళ్ళే ఉందట వాళ్ళు ఉన్న చోటు. కానీ ఆయనకి అది ఎన్నో వేల మైళ్ళు ఉన్నట్లు అనిపించింది. వెళ్ళి చూడ్డానికి అంత టైం పట్టినట్లు. నడిచి చివరికి ఆయన అధారనాల అనే ప్రదేశానికి వచ్చి అంటే నిత్యానంద ప్రభుతో మాట్లాడుతూ వచ్చారట. తర్వాత చివరికి ఆ గుడిలోంచి బయటకు వచ్చిన తర్వాత ఏది నా దండం అంటే, లేదు నువ్వు ఇలా పడిపోయావు, మరి తన్మయత్వంలో నేను నిన్ను పట్టుకున్నాను, మరి ఇద్దరం కలిసి ఆ దండం మీద పడిపోయాము, దాంతో అది విరిగిపోయింది మన బరువుకి. సో ఆ ముక్కలు ఏమైనాయో నాకు గుర్తులేదు అన్నట్లుగా ఆయన అనేసరికి నేనేదో తప్పు చేయబట్టే నా దండం ఇలా విరిగిపోయింది, ఈ రకంగా నువ్వు మరి
చేయడం నాకు అలా అనిపిస్తోంది అని చైతన్య మహాప్రభు అనడం. దాంతో ఆయన కొంచెం దుఃఖించి కొద్దిగా మరి ఆయనకు కొద్దిగా ఆందోళన, కొద్దిగా కోపం కూడా రావటం జరిగింది. వచ్చి "నువ్వు ఈ రకంగా నన్ను ఈ నీలాచలం తీసుకొచ్చి నన్ను నాకున్న ఒకే ఒకటి ఆ దండం, నేను సన్యాసిని, నాకేదీ లేదు. అది గూడా నువ్వు సరిగ్గా ఉంచలేకపోయావు. కాబట్టి నువ్వు నాకంటే ముందన్నా వెళ్ళు, నా తర్వాతన్నా రా. జగన్నాథుని చూడ్డానికి నాకు నీతో కలిసి వెళ్ళాలని అనిపించడం లేదు" అని ఆయన అనడం. అప్పుడు ముకుందదత్త చైతన్య మహాప్రభుతో "నువ్వు ముందు ప్రభు మీరు ముందు వెళ్ళండి, మేమందరం మీ వెనకొస్తాం" అని చెప్పినప్పుడు చైతన్య మహాప్రభు ముందు వేగంగా నడుచుకుంటూ వీళ్ళందరికన్నా ముందు ఆయన వెళ్ళడం జరిగింది. సో ఇక్కడ మనకు అర్థం కాదు ఎందుకు చైతన్యం నిత్యానంద ప్రభు ఇలా ఈ దండాన్ని ఆయన విరగొట్టడం ఏమిటి, పడేయటం ఏమిటి అన్నది మామూలుగా ఎవరికి వీళ్ళ తత్వాల ఈయనకేమో ఈ కోపం రావడం ఏంటి ఆయన మీద అని మనకు అనిపిస్తుంది. కానీ ఎందుకు ఈయన ఇలా చేశారు అని ఈ లీల అనేది చాలా అర్థం చేసుకోవడం అంత ఈజీ కాదు అని చెప్తున్నారు. ఎవరికైతే నిజంగా భగవత్ పాదాల మీద భక్తి ఉన్న వాళ్ళకే అది అర్థం అవుతుంది అని చెప్తున్నారు. అలా గోపాలుడు మరి బ్రాహ్మణుల పట్ల, బ్రాహ్మణులంటే కులంతో బ్రాహ్మణులని కాదు, శుద్ధ భక్తుల పట్ల ఆయన యొక్క కరుణ ఎంతో గొప్పది అని చెప్తూ ఈ సాక్షి గోపాలుడు విషయం నిత్యానంద ప్రభు చెప్పడం, చైతన్య మహాప్రభు వినడం మనం చూసాం. అయితే ఎవరైతే ఈ ఉదంతాన్ని, ఈ గోపాలుడు గురించిన ఉదంతాన్ని నమ్మకంతో, ప్రేమతో వింటారో వాళ్ళందరికీ కూడా భగవంతుడి పాద పద్మాలు దగ్గర స్థానం లభిస్తుంది అని చెప్తూ రూప గోస్వామి, రఘునాథ గోస్వాములకి ప్రార్థనలు అర్పిస్తూ కృష్ణదాస కవిరాజు గారు ఈ అధ్యాయాన్ని ముగించారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్